안녕하세요. 코슬립 수면의원 신홍범 원장입니다. 평생 코 한 번 안 골고 얌전하게 잤는데 갱년기가 오면서부터 제가 제 코 고는 소리에 놀랄게요 라며 당혹감을 표현하시는 여성 환자분들이 참 많습니다. 여성에게 코골이는 단순히 잠버릇의 변화를 넘어 신체 내부의 호르몬 체계가 바뀌고 있다는 중요한 신호이기도 합니다. 젊은 여성들은 남성에 비해 코골이나 수면무호흡증 발생 빈도가 현저히 낮습니다. 그 이유는 여성 호르몬인 프로게스테론 덕분인데요. 이 호르몬은 상기도 근육의 긴장도를 유지해 기도가 좁아지지 않도록 탄탄하게 지탱해주는 역할을 합니다. 말하자면 천연 기도 보제인 셈이죠. 하지만 갱년기에 접어들어 여성 호르몬 수치가 급격히 떨어지면 상황이 달라집니다. 기도를 지탱하던 힘이 약해지면서 잠잘 때 기도가 쉽게 늘어지고 좁아지게 됩니다. 이로 인해 이전에 없던 코골이가 생기거나 숨을 멈추는 수면무호흡 증상이 나타나게 되는 것입니다. 또한 갱년기 특유의 상열감, 가슴 두근거림, 불안감 등은 그 자체로 수면의 질을 떨어뜨립니다. 잠을 깊이 자지 못하고 얕은 잠을 자는 시간이 길어질수록 기도의 긴장도는 더 떨어지기 쉽고, 이는 다시 코골이를 악화시키는 악순환으로 이어집니다. 많은 여성분이 코골이를 부끄러운 잠버릇으로 여겨 숨기려고만 하십니다. 하지만 갱년기 이후의 코골이는 심혈관 질환이나 골다공증, 우울증 등과도 밀접한 관련이 있는 의학적 상태입니다. 여성의 몸은 갱년기를 기점으로 큰 변화를 겪는 만큼 수면 건강도 이 시기에 반드시 재점검해야 합니다. 만약 갱년기 증상과 함께 코골이가 시작되었다면 이를 자연스러운 현상으로만 두지 마시고 수면만을 중점적으로 진료하는 의료진을 찾아 수면다 원검사를 받아보시길 권장드립니다. 내 몸의 변화에 맞춰 수면의 리듬을 바로잡아 준다면 갱년기를 보다 건강하고 상쾌하게 보내실 수 있습니다. 지금까지 코슬립 수면의원 신홍범 원장이었습니다. 감사합니다.